各位觀眾朋友，大家好！又到了停動停動个時間了哦！你等今日運動了無？請遽遽䟘起來，同先生來停動停動哦！今晡日先生愛教大家个係樂活有氧，你等準備好了無？請遽遽䟘起來，來運動了哦！來，共下來暖身了哦！䟘起來，遽遽䟘起來哦！打開來，䟘䟘來。在前面行。來，動下你个脖子哦。上、下、換片。繞圓圈个準備。換片來。一、二、三、四。好，肩頭分𠊎。在隔壁，隔壁。啊，一上一下。夾起來。加上你个身體哦，來擺動，左右搖擺哦。將身體搖起來哦。夾起來。將身體摎起來哦。左右搖擺。來，腳，南坡。換片。將腳，一、二、三、四。左右。換片。腳膝頭分𠊎，繞圈呢。三、四，換片。開，合，開，合。一个，兩个，三个，好，過腳，一个，兩个，三个，四个。加好過。再來。好過。加油哦，三个，四个，好過。前踢。加速哦。莫動手動腳哦。好，來，先前面行。後背行。再一次前面。對哦。在前面行，愛企穩哦。再來，換片，交換，企好哦，移動重心哦。可以吼，好，遽遽開始。一個一個兩個，一個一個兩個。繼續。好，來哈，左右扭腰。左片，右片。你个腳可以踮䟘來，嘿，腳踮䟘來。加上个扭腰哦，个手。可以瘦小腹哦，很可以，你的腰曼妙哦。遽遽開始哦。吸氣，敨氣，動作好來無？也重跳哦。開下，開始。四個後調。一個，兩個，三個，四個。好，前踢，前面踢，後背，前面。再過來，前面。左右換腳哦，踢腳。一、一、兩個，一、一、兩個。左右搖擺，慢慢來下去，上來，下去，上來。最尾，下去。人脯分𠊎。放个手，接下來。放个手，好，放你个手肘。調整你个呼吸。好，換片。做一個延展。彎手。加油哦！你做得哦，停動下，先休息一下。弓箭步，將你个腳放到較長，當長哦。好，來，一，深蹲。二，後勾腳。背囊愛打直來哦。兩个手，看你身體愛到無？慢慢仔在中間來換片，深蹲一、二，加油哦！三、後勾腳，背囊打直哦。慢慢在前面，看你身體瞄到你个腳無？頭那，看到你个腳膝頭。換片。中間圓背䟘起來。來，吸氣。可以，進100哦，加油哦！好，每個組合再100哦。快下來。後勾。前踢腿。後踢。好，左右。扭腰。又下去。又上來。吸氣。頭到个動作，你學會無？學會啊吼！接下來，請你同先生來學新个動作哦。讓步分𠊎哦。打開來。你手可以像走步樣仔。換片，同个手，手歸个摎圓圈呢，做一個擺盪个動作。換片。兩手。加上你个腳可以跍下來哦。同先生共下做哦。讓步。來，做第一個動作，後勾腳。後勾。加上你个手。後勾四個哦，一個、兩個、三個、四個，加上扭腰。二、二、三、四。較緊哦。輕鬆哦。手伸直哦。學會無？三、四，扭腰。最尾分𠊎，一、二、三、四。好，再來哦。像划船个樣仔，划船，來手握拳，較緊。慢慢仔停。停上來無？手都愛變夾个哦。做點點，點點。做點點，用點點。輕鬆哦。學會無？再來前面，抬腳，後背。後背。夾過來，後背。加上扭腰，前面，後背。抬腳，輕鬆哦，可以哦。前面兩擺，後背兩擺。開始。三、四，換片，一、二、三、四，兩个，換片，各一個哦。四个開始哦，準備哦，四、四、二、二、一，準備。三、四，換片。兩个。一个。四个。三、四。兩个。各一下。學會無？吸氣，敨氣，緩和一下哦。冷步。好，收手背哦。準備手背，轉過去。像蝴蝶袖个人就可以做這動作哦。遽个來。調整一下你的呼吸哦。你快停下來，停下來，你的心臟會負荷不了哦。繼續呼吸哦。好，兩步，手，鬆，下，鬆。加強你的手背哦。好，我們從頭開始喲。兩步。從第一個動作開始哦，準備哦，後勾，四個放來，扭腰踏並。第三個，加油！好，划船哦，踏並兩個，踏點點。前走，後走，前面。抬腳哦。一、二、三、四，換片。兩個。兩個。各一個。今日動作好會無啊？跈上來無？繼續。繼續。打開來。來伸展你个身體。跪下來，再換片。慢慢仔吸氣，敨氣。今日動作，好會無？好會吼，停動停動，下次𠊎來尞。